ఓకే ఫ్రెండ్స్, మనకు ఆల్రెడీ గాలి ఉంది కాబట్టి పెద్ద టచ్ అని చెప్పి నేను పెద్ద తీయట్లేదు. మళ్ళీ ఇది ఓపెన్ చేసేసుకుంటే అయిపోతుంది. జస్ట్ ఇలా రిమూవ్ చేసుకొని ఇలా పెట్టేసుకుంటాం. హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? ఎలా ఉన్నారు అందరూ? వెల్కమ్ టు మై ఛానల్ రాకీ తెలుగు వ్లాగ్స్. సో ఫ్రెండ్స్, నేను మీకు ఇవాళ ఒక వస్తువుని అన్బాక్స్ చేయబోతున్నాను. అది ఏంటంటే, ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్ కాలంలో ప్రతి ఒక్కరింట్లో మ్యాక్సిమం 90% ఆఫ్ ది హౌస్లలో కార్లు, బైకులు ఉండేవి కంపల్సరీగా ఉంటున్నాయి. ఈవెన్ దో సైకిల్స్ కూడా. అయితే మనకు గాలి దిగినప్పుడు టైర్లలో, లేకపోతే పంక్చర్ అయినప్పుడు మనకు చాలా ఇబ్బంది అవుతుంది. ఒకవేళ మన కార్ టైర్ పంక్చర్ అనుకుని దాన్ని ఇప్పుకొని చేసుకొని పోవాలి, మళ్ళీ స్టెప్నో ఫిట్ చేసుకొని వెళ్ళాలంటే చాలా కష్టం అవుతుంది. ఒకవేళ ఎక్కడైనా లాంగ్ జర్నీలు వెళ్ళినప్పుడు కానీ, బయటికి ఏదైనా అర్జెంట్ పని మీద వెళ్ళినప్పుడు కానీ, కార్ పంక్చర్ అవ్వడం కానీ, లేకపోతే అందులో గాలి లేకపోవడం కానీ అలాంటివి జరిగితే మనకు చాలా ప్రాబ్లమ్స్ అవుతున్నాయి. సో దానికి నేను ఒక సొల్యూషన్ కనిపెట్టాను. అది ఏంటంటే, ప్రతి ఒక్కరికి కార్లు, బైకులు ఉన్న వాళ్ళకి ఒక వస్తువు అనేది చాలా ఇంపార్టెంట్ అనమాట. అది ఏంటంటే ఇదేనండి. ఇదేంటంటే ఎంఐ కంపెనీ, షావోమి ఎంఐ కంపెనీ వాళ్ళ ఎంఐ పోర్టబుల్ ఎలక్ట్రికల్ ఎయిర్ కంప్రెసర్ కనిపిస్తుంది మీకు. ఎంఐ పోర్టబుల్ ఎలక్ట్రికల్ కంప్రెసర్ ఇదొక్కటి ఉంటే చాలు, మనకు కార్లో కానీ, బైక్లో కానీ, ఈవెన్ దో సైకిల్లో కానీ గాలి దిగినప్పుడు కానీ, పంక్చర్ అయినప్పుడు కానీ టెన్షన్ పడాల్సిన అవసరం లేదు. దీంతో మనము ఎలా యూజ్ చేసుకోవాలి, ఎలా వాడాలనేది నేను మీకు చూపిస్తాను, అన్బాక్సింగ్ చేసి చూపిస్తాను. ఓకే ఫ్రెండ్స్. సో ఫ్రెండ్స్, మనకు బాక్స్ అయితే ఇలా వస్తుంది. బాక్స్లో ఇలా వస్తుంది. ఈ కంపెనీ బ్రాండింగ్ ఉంది, ఎంఐ పోర్టబుల్ ఎలక్ట్రికల్ ఎయిర్ కంప్రెసర్, డిజిటల్ ప్రాసెసర్, డిస్ప్లే, ఇన్నోవేషన్ ఫర్ ఎవ్రీవన్. ఇది వాళ్ళ కొటేషన్ అనమాట. ఇది వచ్చేసి టైమరు, ఫస్ట్ కంప్రెషర్స్, స్మార్ట్ అండ్ కన్వెన్షన్ ప్లస్ బల్ట్, బ్యాటరీది. ఇక్కడ బాక్స్ తిప్పితే మనకు వచ్చేసి ఇక్కడ ఓన్లీ ఎంఐ ఎలక్ట్రికల్ పోర్టబుల్ ఎయిర్ కంప్రెసర్ ఇచ్చారు. సో కింద బాటమ్ అయితే ఏం మనకు మెన్షన్ చేయలేదు. ఇక్కడ సైడ్ కూడా సేమ్ అదే ఉంది. బాక్స్ వెనకాల తిప్పుకుంటే మనకి చాలా ఇన్స్ట్రక్షన్స్ అయితే ఇచ్చారు. నేను ఆల్రెడీ ఇది ఓపెన్ చేశాను, ఇది కొద్దిగా చినిగిపోయింది. ఇక్కడ ప్రొడక్ట్ నేము, తర్వాత ప్రొడక్ట్ మోడలు, బ్యాటరీ కెపాసిటీ, నెక్స్ట్ వచ్చేసి రేటెడ్ వోల్టేజ్, ఎంత వోల్టేజ్ ఉంది అనేది, రేటెడ్ ఇన్పుట్ ఎంత వోల్టేజ్ వస్తుంది, అవుట్పుట్ ఎంత వోల్టేజ్ వెళ్తుంది అనేది, ఇన్ఫర్మేషన్ పర్పస్ రేంజ్, సో ఎంతవరకు మనకు వస్తుంది అనేది, సో నెట్ క్వాలిటీ, ఇవన్నీ ఇన్స్ట్రక్షన్స్ ఉన్నాయండి ఎలా ఉందనేది. అయితే మీకు ప్రైస్ వచ్చేసరికి ఇక్కడ 3,449 రూపాయలు చూపించారు కదా. యాక్చువల్ అయితే ఇంత ప్రైస్ ఏం లేదు మనకి. ఇది నేను ఎంఐ యాప్ స్టోర్లో బుక్ చేశాను కాబట్టి నాకు ఇది 2,500కి వచ్చింది. నేను దీని లింక్ వచ్చేసి మీకు డిస్క్రిప్షన్లో పెడతాను, మీరు కూడా బుక్ చేసుకోవచ్చు ఆన్లైన్లోనే. ఎంఐ స్టోర్ నుంచి వస్తుంది. ఇంక ఇదంతా మా మ్యానుఫ్యాక్చరింగ్, ఇంపోర్ట్ అవన్నీ ఉన్నాయి. ఇవన్నీ మనకి ఏం అవసరం లేదు. ఇప్పుడు నేను మీకు బాక్స్ ఓపెన్ చేసి చూపిస్తాను. సో బాక్స్ని ఆల్రెడీ నేను ఓపెన్ చేసి అని చెప్పాను కదా. ఇలా ఇది బాక్స్ పక్కన పెడదాం. సో లోపలైతే ఇలా వస్తుంది మనకి. ఇది వచ్చేసి ఇలా ఓపెన్ చేస్తే మనకు ఈ మిషన్ అనేది వస్తుందన్నమాట. ఇదే అండి. దీన్ని పక్కన పెడదాం. ఇంకా బాక్సులు ఏమేమి ఉన్నాయో చూద్దాము. ఒకటి వచ్చేసి మనకు మాన్యువల్ ఇచ్చారు. ఇది ఎలా యూజ్ చేయాలి, ఎలా వర్క్ చేస్తుంది అనేది మొత్తం మాన్యువలైజర్ అయితే ఒకటి ఇచ్చారు. ఇది కంప్లీట్గా ఇంగ్లీష్లోనే ఉంది, ఎవరైనా దీన్ని చదువుకోవచ్చు. సో ఈజీగా చూడండి, ఈజీగా ఈవెన్ మనకి కంప్లీట్ బొమ్మల ప్రకారం ఇచ్చారు. ఓన్లీ రాయకుండా చేయకుండా కంప్లీట్గా ఒక్కొక్కటి ఎలా వాడాలి ఏంటిది అనేది కంప్లీట్గా మనకి ఎలా యూజ్ చేయాలి, బ్యాటరీలో పెట్టాలి, టైర్కి ఎంత పెట్టాలి, కార్కి ఎంత గాలి పెట్టాలి, స్కూటర్కి ఎంత పెట్టాలి అనేది మొత్తం ఇక్కడ ఇచ్చారన్నమాట కంప్లీట్గా. ఇదైతే పక్కన పెట్టేద్దాము. ఇంకా మనకు బాక్స్లు ఏమేమి ఉన్నాయో చూద్దాం.
ఇంకా బాక్స్లో వచ్చేసి మనకు ఇక్కడ ఒక పౌచ్ అయితే ఇచ్చారు. పౌచ్ చాలా బాగుందండి, చాలా స్మూత్గా చాలా బాగుంది. ఎక్కడికి వెళ్ళినప్పుడు మనం ఈ పౌచ్లో పెట్టుకొని వెళ్ళొచ్చు. ఇంకా వచ్చేసి బాక్స్లో సో ఒక చార్జర్ ఇచ్చారండి. ఇది దీనికి మనం ఛార్జింగ్ పెట్టుకోవాలి, బ్యాటరీస్ అలా ఉండవు. మనం మొబైల్ ఛార్జింగ్ పెట్టుకుంటే ఛార్జింగ్ పెట్టుకోవచ్చు. ఇంకొక 2 ఐటమ్స్ ఇచ్చారు. ఇవి వచ్చేసి మనకి వాల్స్. ఇది ఎందుకంటే ఫుట్బాల్ వాలీబాల్కి హెయిర్ నింపడానికి ఈ వాల్ ఇచ్చారు. ఇది వచ్చేసి మన సైకిల్ కోసం, సైకిల్లో గాలి కొట్టుకోనికే ఇది ఇచ్చిండ్రు అనమాట. ఈ మొత్తానికైతే మనకు ఇవి పౌచ్, చార్జరు అండ్ వాల్స్ అండ్ మిషన్ మోటార్. ఇప్పుడు నేను దీని గురించి మీకు చెప్తాను. ఇవి పక్కన పెట్టేద్దాము, ఇవి ఎలా యూజ్ చేయాలనేది నేనైతే పక్కన పెట్టేద్దాము. ఇది మెయిన్ అయితే ఈ వస్తువు అండి, ఎంఐ పోర్టబుల్ ఎయిర్ కంప్రెషర్, ఎలక్ట్రికల్ ఎయిర్ కంప్రెషర్. ఇది చూడడానికి చాలా లైట్ వెయిట్గా, చిన్నగా చాలా బాగుంది. పెద్ద బర్గేం లేదు, ఈజీగా ఉంది. ఎక్కడికన్నా మనం తీసుకెళ్ళొచ్చు. లాంగ్ డ్రైవ్కి వెళ్ళినప్పుడు ఈవెన్ కార్లో వెనక డాష్ బోర్డ్స్లో వేసుకోవచ్చు. ఈవెన్ బైక్లో వెళ్ళినా కూడా ఈజీగా దీన్ని తీసుకొని లాంగ్ జర్నీలు కానీ, ఇప్పుడు బైక్ రైడర్స్ ఉంటారు, వాళ్ళు చాలా లాంగ్స్ రైడ్ చేస్తారు కదా, వాళ్ళకు కూడా బాగా ఉపయోగపడుతుంది. ఇది వాళ్ళ దగ్గర ఉంది. ఇది ఎవరి దగ్గర, కార్ అయినా ఈవెన్ బైక్ అయినా వాళ్ళ దగ్గర ఉంటే చాలా యూజ్ అవుతుంది. ఇది వచ్చేసి మనకి ఇక్కడ ఒక చిన్న ఎల్ఈడి డిస్ప్లే ఇచ్చారు. అంటే హెయిర్ ఎంత పెట్టుకోవచ్చు, తగ్గించుకోవచ్చు. ఇక్కడ వచ్చేసి కొన్ని బటన్స్ ఇచ్చారు మనకి. ఈ బటన్స్ ద్వారానే మనము ఆపరేట్ చేస్తామన్నమాట. ఇక్కడ మన బటన్స్ ఎలా ఆపరేట్ చేస్తుంటే ఇక్కడ మన డిస్ప్లేలో వస్తుంది అనమాట. నెక్స్ట్ వచ్చేసి ఇక్కడ హోల్స్ ఉన్నాయి కదా, ఈ హోల్స్ వచ్చేసి ఏంటంటే ఇందులో ఒక చిన్న మోటార్ ఉంటుంది. అదే మనం బయట పంచర్ షాప్కి వెళ్ళినప్పుడు పెద్ద పెద్ద మోటార్లు కనిపిస్తాయి, అందులో కూడా సేమ్ ఇందులో ఒక చిన్న మోటార్ ఉంటుంది. ఈ మోటార్ ద్వారానే మనకు గాలి అనేది ఎక్కుతుంది అనమాట. ఇంకా దీని కింద వచ్చేసి మనకి దీనికి ఇది ఛార్జింగ్ది. ఇలా ఛార్జింగ్ పెట్టుకోవచ్చు. ఇట్లా ఓపెన్ చేసి మనం ఛార్జింగ్ అనేది పెట్టుకోవచ్చు. ఛార్జింగ్ అనేది ఇందులో పెట్టుకోవచ్చు. ఇది మనకు చూడ్డానికి కొంచెం తాళంలా కనిపిస్తుంది కదా, ఒక తాళంలాగా. ఇంకొకటి మీకు ఈ డిస్ప్లే చూస్తే ఏమనిపిస్తుంది అంటే, మనకు ఒక 5-6-7 ఇయర్స్ బ్యాక్ ఐపాడ్లు వచ్చినాయి, మన పాటలు విన్నింకే ఐఫోన్ కంపెనీ నుంచి. అప్పటికి ఐఫోన్ 1 or 2 రిలీజ్ అయింది. అప్పుడు ఐపాడ్లు బాగా ఫేమస్ ఉండే, మస్తు కాస్ట్ కూడా ఉండే. సో అలా అనిపిస్తుంది కదా డిస్ప్లేస్ ఏమో ఇలా చూస్తుంటే. ఓకే, ఇది వచ్చేసి మనకు హెయిర్ కొట్టుకోవడానికి ఈ బ్లాక్ కలర్ ఉంది కదా, ఇది అనేది మనము ఓపెన్ చేయడానికి రాదు, ఓపెన్ చేయొద్దు. ఓపెన్ చేసి ఇది పనికిరాదు అనమాట. ఈ రెడ్ సింబల్ ఉంది కదా, రెడ్ రౌండ్గా, దీని నుంచి మనం ఓపెన్ చేయాలి. ఎందుకంటే జస్ట్ ఇలా అంటే వచ్చేస్తుంది, ఇది వచ్చేస్తుంది. దీని నుంచి మనం గాలి అనేది కొట్టుకోవాలి. ఇది జస్ట్ బోల్డ్ లాగా ఉంటుంది. ఈ వాళ్ళకి మన కార్ టైర్ కానీ బైక్ టైర్ కానీ వాళ్ళు ఉంటాయి కదా, వాళ్ళకి ఇట్లా తిప్పి ఈజీగా పెట్టుకోవచ్చు. జస్ట్ 2 నిమిషాలు ఫిట్ చేసేసుకోవచ్చు, గాలి కొట్టుకోవచ్చు. సో నెక్స్ట్ వచ్చేసి మనకి ఇలా ఓపెన్ చేయగానే మనకి ఇక్కడ 0 డిస్ప్లే అనేది డిస్ప్లే అవుతుంది. 0 zeros ఖాళీగా. సో ఎగ్జాంపుల్, ఇప్పుడు మన ఈ సైడ్ బటన్ ఉంది కదా, ఈ సైడ్ బటన్ నొక్కితే పిఎస్ఐ మోడ్లోకి వెళ్ళిపోతుంది. అంటే సైకిల్ అనమాట. ఈ సింబల్ వచ్చేసి సైకిల్, ఈ సింబల్ వచ్చేసి స్కూటరు, ఇది వచ్చేసి కారు, ఇది వచ్చేసి బాల్కేమో పిఎస్ఐ మోడ్లో ఉంది. నెక్స్ట్ స్కూటర్కి, కార్కి ఏమో బార్ మోడ్లో ఉంది. అంటే ఎంఐ కంపెనీ వాళ్ళు ఆల్రెడీ కార్లకు కానీ బైకులకు కానీ ఇంత పెట్టుకుంటే గాలి అనేది ఎక్కుతుంది అనేది వాళ్ళు ఆల్రెడీ మెన్షన్ చేసి పెట్టారు. కాకపోతే మనం అనేది బార్ మోడ్లో కాకుండా పిఎస్ఐ మోడ్లోకి పెట్టుకోవచ్చు. ఈ బటన్ నొక్కి పట్టుకుంటే చూడండి, ఇలా బటన్ నొక్కి పట్టుకుంటే మనకు పిఎస్ఐ మోడ్ వెళ్ళిపోతుంది. అప్పుడు మనము కార్లకి ఎంత అంటే అంత పెట్టుకోవచ్చు. 36, 32, 34, 35 అంటే మనిషి అనమాట. ఎంతైనా గాలి పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. సేమ్ అలాగే సైడ్కి నొక్కితే ఇప్పుడు వాలీబాల్కి ప్లస్ మళ్ళీ సైకిల్కి, స్కూటర్కి ఇలా పెట్టుకోవచ్చు ఈజీగా, ప్రాబ్లం ఉండదు.
సో ఫ్రెండ్స్, మనకైతే ఇది ఇలా వర్క్ చేస్తుంది. మీకు ఇంకొకటి ఏంటంటే నైట్ పూట మనకు గాలి కొట్టుకోనికి ఇబ్బంది అవుతుంది కదా, ఆ ఇబ్బంది లేకుండా ఇందులో ఒక చిన్న టార్చ్ లైట్ అనేది ఇచ్చారు. చూడండి, ఇది ఉంది కదా, ఒక చిన్న ఎల్ఈడి టార్చ్ లైట్ అనమాట. ఈ బటన్, ఈ టార్చ్ బటన్ ఉంది కదా, ఈ టార్చ్ బటన్ ఇలా నొక్కితే మనకు లైట్ అనేది వస్తుంది. చూసారా? ఇది డైరెక్ట్గా మనం ఏంటంటే ఇలా పెట్టుకొని ఇలా వాల్కి ఇది పెట్టుకున్నామంటే మనకు వెళ్తురు అనేది వస్తుంది. నైట్ పూట కూడా పెద్ద ప్రాబ్లం ఏం కాదు. మళ్ళీ ఇలా బటన్ నొక్కితే వెళ్ళిపోతుంది. చూసారా ఫ్రెండ్స్, చాలా సింపుల్గా చాలా ఈజీగా ఇది వర్క్ చేస్తుంది. ఇది ఎలా పనిచేస్తుంది, గాలి ఎట్లా కొట్టాలనేది కూడా నేను మీకు చూపిస్తాను. సో ఫ్రెండ్స్, ఇది ఓపెన్ చేయాలి. ఓపెన్ చేస్తే మనకి ఇట్లా డిస్ప్లేలో వస్తుంది కదా. ఇప్పుడు దీన్ని మనం ఈ నల్లికి పెడదాం. చూడండి, ఇది హోల్ జస్ట్ తిప్పేస్తే అయిపోతుంది థ్రెడ్. నేను ఇలా తిప్పాను. ఆల్రెడీ నా స్కూటీ టైర్లో 34 పాయింట్స్ హెయిర్ అయితే ఉంది. నేను ఒక 1 పాయింట్ పెడతాను. 1 పాయింట్ పెట్టి హెయిర్ అనేది కొట్టి చూపిస్తాను. ఓకే ఫ్రెండ్స్, మనకు ఆల్రెడీ గాలి ఉంది కాబట్టి పెద్ద టైం ఏం తీసుకోలేదు, తొందరగానే నిండింది. జస్ట్ ఇలా రిమూవ్ చేసేసుకుంటే అయిపోతుంది. మళ్ళీ ఇలా మనం పెట్టుకోవచ్చు. ఇప్పుడు నేను మీకు కారుకి కొట్టి చూపిస్తాను, కారుకి కూడా హెయిర్ కొట్టి చూపిస్తాను. ఇప్పుడు నేను కారుకు హెయిర్ ఎలా పెట్టాలనేది చూపిస్తాను. ఇప్పుడు మీరు చూస్తున్నారు కదా, 0 0s కనబడుతున్నాయి. ఇప్పుడు నేను జస్ట్ దీన్ని ఇలా ఫిట్ చేస్తాను. కారులో గాలి వచ్చి 28 పాయింట్ ఉంది. ఇప్పుడు నేను దీన్ని 35కి మారుస్తాను. జస్ట్ 35 పెట్టాను. అలా పాస్ అని ఉంటుంది చూడ పైన 2. ఇప్పుడు 31 పాయింట్స్ వచ్చింది, చూస్తున్నారు కదా. సో ఫ్రెండ్స్, చూశారు కదా, ఫస్ట్ అయితే మనకు 28 ఉన్నది ఈ వీల్లో గాలి. ఇప్పుడు 36కి వచ్చింది. 36 రాగానే ఆటోమేటిక్గా ఆగిపోతుంది. నేను ఇది బాగా సౌండ్ వస్తుంది అని చెప్పి నేను కొద్దిగా తీయట్లేదు. మళ్ళీ ఇది ఓపెన్ చేసేసుకుంటే అయిపోతుంది. జస్ట్ ఇలా రిమూవ్ చేసుకొని ఇలా పెట్టేసుకుంటే అయిపోతుంది. సో ఫ్రెండ్స్, చూసారు కదా, మన ఈ ఎలక్ట్రికల్ ఎయిర్ కంప్రెసర్ పోర్టబుల్ చూడడానికి చిన్నగా ఉంది కానీ చాలా బాగా పనిచేస్తుంది. హెయిర్ కూడా మనకు చాలా ఫాస్ట్గా టైర్లో గాలి అయితే నింపుతుంది, బాగా తొందరనే నింపుతుంది, పెద్ద టైం ఏం తీసుకోదు. కొద్దిగా సౌండ్ అనేది వస్తుంది, అది కామన్. ఇది వచ్చేసి నాకు ఇది నాకు 2500 పడింది. నేను ఎంఐ యాప్ స్టోర్లో బుక్ చేసి అందులో నాకు 2500 పడింది. దీని లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, మీరు చూసుకోండి. వీలైతే తీసుకోండి కూడా, ఎందుకంటే ఒక 2500 పెడితే మనకు చాలా ఉపయోగపడుతుంది. ఇది ఎప్పుడు మనకు గాలి తగ్గిందా, పంక్చర్ అయిందా అనే టెన్షన్ ఉంటుంది. ఇంకొకటి, పంక్చర్ కిట్ అనేది ఒక చిన్నది బయట దొరుకుతుంది. పంక్చర్ కిట్ ప్లస్ ఇది ఒకటి మన కార్లో ఉన్నాయనుకోండి, మనం ఎంత లాంగ్ జర్నీ చేసినా ఒకవేళ నైట్ పూట ఏమన్నా పంక్చర్ అయినా కానీ పెద్ద ప్రాబ్లం ఉండదు. సో ఇది చాలా బాగా యూజ్ అవుతుంది. నేను ఇది ఆల్మోస్ట్ 2-3 మంత్స్ అయింది తీసుకొని, నాకైతే బాగా యూజ్ అయింది. నేను ఇది తీసుకున్నప్పటి నుంచి పంక్చర్ షాప్కి కానీ ఈవెన్ గాలి కొట్టుకొని ఇంకా బయటికి కానీ ఎప్పుడు పోలేదు. ఇది ఎప్పుడు నా కార్లో పెట్టుకొని తిరుగుతాను. నేను ఎక్కడ పోయినా కానీ, జర్నీలు చేసినా ఎక్కడ పోయినా కానీ ఖచ్చితంగా ఇది నా కార్లో అయితే ఉంటుంది. ఇంకొకటి, మనకు కార్లోనే ఛార్జింగ్ కూడా పెట్టుకోవచ్చు, ఇంట్లోనే పెట్టుకోవాల్సిన అవసరం లేదు. జస్ట్ ఈ పోర్టబుల్ ఇచ్చింది కదా, మనకు కార్లో ఆల్రెడీ ఛార్జర్ ఉంటుంది కదా, ఆ ఛార్జర్తోనే పెట్టుకుంటే సరిపోతుంది. మనం ఖాళీగా ఉన్నప్పుడు దీన్ని ఛార్జింగ్ చేసి పెట్టవచ్చు. ఛార్జింగ్ చేసి పెట్టుకొని మన బ్యాక్ సీట్లోనో లేదా డాష్ బోర్డ్లోనో పెట్టుకుంటే అయిపోతుంది. ఇంకొక విషయం, అంటే ఇంపార్టెంట్ విషయం ఏంటంటే ఫ్రెండ్స్, ఛానల్ని ప్లీజ్ ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి అండ్ లైక్ చేయండి, షేర్ చేయండి. వీలైనంత వరకు షేర్ చేయండి. మీరు ఛానల్ని ఎంతమందికి షేర్ చేస్తే అంత ఛానల్ స్ప్రెడ్ అవుతుంది. సో ఫ్రెండ్స్, ఖచ్చితంగా ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి అండ్ కామెంట్ అనేది ఖచ్చితంగా పెట్టండి. మీకు వీడియో నచ్చిందా లేదా అనేది మాకు తెలియాలి కదా. సో నచ్చకపోయినా నచ్చినా ఖచ్చితంగా కామెంట్ అయితే చేయండి. ఓకేనా ఫ్రెండ్స్, మళ్ళీ ఇంకొక వీడియోతో నేను మీ ముందుంటాను. నేను మీ రాకీ తెలుగు వ్లాగ్స్. బాయ్.